ในพระธรรมลูกาบทที่24เป็นเรื่องราวที่เกี่ยวข้องกับวันอีสเตอร์ลูกาบทที่24นะครับเดี๋ยวจะให้พี่น้องได้อ่านพระคัมภีร์นั่งอ่านร่วมกันนะครับโดยดูวิดิทัศน์ไปด้วยเพื่อจะอ่านพระคัมภีร์แล้วก็เห็นภาพของลูกาบทที่24ผ่านทางวิดิทัศน์ซึ่งเป็นการอ่านพระคัมภีร์ร่วมกันในเช้าวันนี้นะครับเชิญชมครับอ่านไปด้วยกันเลยนะครับVery early on Sunday morning, the women went to the tomb carrying the burial lotions they had prepared. They found the stone door rolled away from the tomb. But when they went in, they did not find the body of the Lord Jesus. And as they stood there perplexed about this, suddenly two men in gleaming clothes approached them. The women were terrified and bowed down with their faces to the ground. The men said to them, "Why do you search for the living among the dead?He is not here. He has been raised. Remember how he told you while he was still in Galilee, the Son of Man must be betrayed into the hands of sinful people and be crucified, and on the third day be raised up." The women remembered Jesus' words, and returning from the tomb, they told all these things to the 11 apostles and all the other people there. The women were Mary Magdalene, Joanna, Mary the mother of James, and some others with them.Yet the apostles did not believe them because these reports seemed like nonsense to them. All the same, Peter got up and ran to the tomb. Bending over, he saw the burial clothes lying by themselves. He returned home, wondering at what had happened. Now that same day, two of them were traveling to a town about 11 kilometers from Jerusalem called Emmaus, and they were talking with each other about all that had happened. And while they were talking and discussing,Jesus himself approached them and began to walk alongside them, but their eyes were kept from recognizing him. He asked them, "What are these things you are discussing with each other as you walk along?" They stood there looking sad, and one of them, named Cleopas, asked, "Are you the only visitor to Jerusalem who does not know about the events that have taken place there in these days?" "What events?" he asked. They replied, "The events surrounding Jesus of Nazareth,who was a prophet, powerful in word and deed before God and all the people, and how the chief priests and our leaders handed him over to death and crucified him. We were hoping that he was the one who was going to redeem Israel. But besides all of this, it is now the third day since all these things happened. And then, to add to it, some women from our group astonished us. They were at the tomb early this morning, and when they didn't find the body, they came saying that they had seen a vision of angels,who said he was alive. And some of those with us went back to the tomb and found it exactly as the women described, but they did not see him. And Jesus said to them, "How foolish you are, and slow of heart to believe all the things the prophets foretold. Didn't the Christ have to suffer these things and so enter his glory?" And beginning with the writings of Moses and all the prophets, he explained to them the things written about himself in all the scriptures.They approached the town where they were going, and Jesus gave the impression he was going further on, but they urged him, "Stay with us, because it is evening. The day is already over." So he went to stay with them. When he was reclining at the table with them, he took the loaf of bread, gave thanks, broke it, and gave it to them. Then their eyes were opened, and they recognized him, but he disappeared from their sight. They said to one another, "Were not our hearts on fire as he spoke to us on the road?And explained the scriptures to us?" They got up straight away and returned to Jerusalem, where they found the 11 apostles and those with them gathered together, who said, "The Lord really has been raised to life, and he has appeared to Simon." Then the two related the things that had happened on the road, and how they had recognized him when he broke the loaf of bread. While they were talking about these things, Jesus stood right in the middle of them and said, "Peace to you." But they were startled and terrified,because they thought they were seeing a ghost. And Jesus said to them, "Why are you disturbed? And why do doubts arise in your hearts? Look at my hands and feet, for it is really me. Touch me and see, for a ghost does not have flesh and bones, as you can see I have." He said this and showed them his hands and feet. But when they still did not believe because of joy and amazement, he said to them, "Do you have anything here I can eat?" So they handed him a piece of cooked fish. He took it and ate it right in front of them. Then he said to them,
I told you about these things while I was still with you. Everything that is written about me in the law of Moses, the prophets, and the Psalms had to be fulfilled. Then he opened their minds to understand the scriptures and said, this is what is written, that Christ will suffer and rise from the dead on the third day, and repentance for the forgiveness of sins will be announced in his name to all nations, beginning from Jerusalem. You are witnesses of these things, and so I will send to you the promise of my Father. You yourselves stay here in the city until you are clothed with power from on high. Then he led them out to Bethany. He raised his hands and blessed them, and as he was blessing them, he departed from them and was taken up into heaven. They worshipped him and then returned to Jerusalem with great joy, where they were always in the temple court, praising God. นี่คือลูกาบทที่24ที่เราจะได้ฟังพระวจนะพระเจ้าเทศนาร่วมกันในวันนี้นะครับนี่เป็นเรื่องราวของวันอีสเตอร์วันอีสเตอร์ที่ไม่ใช่วันที่มนุษย์คนใดคนหนึ่งแต่งขึ้นมาแต่เป็นวันที่อยู่ในประวัติศาสตร์ของโลกนี้เป็นวันที่มีการบันทึกไว้เป็นวันที่มีหลักฐานชัดเจนว่าพระเยซูชายผู้หนึ่งถูกตรึงไม้กางเขนแล้ววันที่3ทรงฟื้นขึ้นมาจากความตายมีหลักฐานยืนยันมีพยานที่จะยืนยันในเหตุการณ์นี้และนี่คือพระเจ้าที่เราทั้งหลายเชื่อเอเมนไหมครับนั่นคือพระเยซูผู้ทรงฟื้นคืนพระชน มีเพื่อนสองคนเขาคุยกันนะครับ เพื่อนคนหนึ่งถามเพื่อนอีกคนหนึ่งว่า ทำไมถึงมาเป็นคริสเตียนทำไมถึงเดินติดตามพระเยซูคริสต์ทำไมถึงได้ยอมเป็นผู้ที่ติดตามสาวกติดตามพระเยซู เพื่อนคนนี้ไม่ตอบแต่เขากลับถามกลับว่าสมมติว่าคุณกำลังเดินทางไปบนถนนท่านั้นคุณเจอทางแยก2ทางและตรงทางแยกนั้นมีชาย2คนยืนโบกมือชวนคุณให้เดินไปตามทางของเขาคนหนึ่งเป็นคนตายไปแล้วยืนโบกมืออยู่เป็นศพที่ยืนโบกมืออยู่ก็มีคนหนึ่งเป็นคนที่มีชีวิตและสดใสและยืนโบกมือเรียกคุณอยู่คุณจะไปทางไหนคุณจะไปตามทางที่มีศพคนตายยืนโบกเรียกคุณมานะมานะหรือคุณจะเดินตามเส้นทางที่มีชายที่มีชีวิตและมีความชื่นชมยินดีและกำลังเรียกคุณพี่น้องชาวยิ่งวันอีสเตอร์เป็นวันแห่งการเฉลิมฉลองชัยชนะที่ยิ่งใหญ่ที่สุดคือการมีชัยชนะเหนือความตายความจริงวันอีสเตอร์มีความสำคัญไม่ได้น้อยไปกว่าวันคริสต์มาสถ้าเรารู้สึกวันคริสต์มาสมีความสำคัญสำหรับคริสเตียนวันอีสเตอร์ก็มีความสำคัญไม่น้อยไปกว่ากันเพราะวันคริสต์มาสพระเยซูทรงประสูติและเริ่มต้นพระราชกิจของพระองค์และวันอีสเตอร์คือวันประกาศความสำเร็จของพันธกิจของพระเยซูคริสต์นั่นคือการรับโทษบาปและฟื้นคืนพระชนและในวันอีสเตอร์นี้มีคำสัญญาแห่งชัยชนะที่มาถึงเราทุกคนที่มีรับความเชื่อและเดินติดตามพระเยซูคริสต์มีคำสัญญาจากเหตุการณ์ที่เกิดขึ้นในวันอีสเตอร์ในวันนั้นในเช้าวันอาทิตย์ที่สาวกผู้หญิงจากความเศร้าเสียใจว่าพระเยซูที่เขาเชื่อถูกตรึงไว้บนกางเขนแล้วเขาได้เดินทางไปเพื่อจะไปโรงพระศพพระเยซูคริสต์เพื่อจะไปดูที่พระศพของพระเยซูที่อุโมงค์นั้นเขาพบกับสิ่งที่ว่างเปล่าอยู่3อย่างนี่คือคำสัญญาที่พระเจ้าทรงให้กับผู้ที่เชื่อเป็นคำสัญญาที่เกิดขึ้นจากความว่างเปล่าในเหตุการณ์วันนั้นที่สาวกผู้หญิงได้พบเป็นคำสัญญาแห่งชัยชนะและเป็นชัยชนะที่เกิดจากความว่างเปล่าบางทีเรามักจะรู้สึกว่าถ้าเราจะมีความมั่นใจในชัยชนะเราต้องพบเราต้องเห็นอะไรบางอย่างเพื่อยืนยันว่าเราจะมีชัยชนะถ้าเราจะไปทำสงครามเราก็ต้องมีเครื่องมือที่ดูน่ากลัวเพื่อจะมีชัยชนะถ้าเราจะไปทำธุรกิจเราก็ต้องมีเงินทองมากพอเพื่อเราจะรู้สึกว่าเราจะมีชัยชนะแต่วันนั้นพระเจ้าทรงประทานสัญญาแห่งชัยชนะจากความว่างเปล่าที่เกิดขึ้นในเหตุการณ์วันอีสเตอร์และวันนี้คำสัญญานั้นก็จะเป็นของท่านทุกคนเช่นเดียวกันด้วยเอเมนไหมครับมีคำสัญญาอะไรบ้างที่พระเจ้าทรงประทานให้จากวันอีสเตอร์ประการที่หนึ่ง กางเขนที่ว่างเปล่าสาวกผู้หญิงในเช้าวันอาทิตย์เขาเดินไปเช้ามืดพระคัมภีร์บอกว่าตั้งแต่เช้ามืดของวันอาทิตย์ยังไม่สว่างดีนักเขาเดินไปผ่านเนินเขาที่ตอนนี้มีกางเขนปักอยู่3กางเขนพระเยซูถูกตรึงในวันก่อนวันซาบาโตพร้อมกับ
นักโทษอีก2คนพระเยซูถูกตรึงผู้หญิงคนนี้ได้เดินผ่านสถานที่ที่พระเยซูถูกตรึงแต่บัดนี้ไม่มีพระศพพระเยซูอยู่แล้วยังเห็นรอยเลือดที่อยู่ตรง บริเวณฝ่ามือเปื้อนอยู่เพราะยังไม่มีใครทำอะไรกับกางเขนนั้นยังเห็นรอยเลือดบริเวณปลายเท้าที่เขาตรึงพระเยซูยังเห็นรอยเลือดที่เปละตรงกลางของกางเขนเนื่องจากทหารเอาหอกแทงสีข้างพระเยซูคริสต์แต่วันนี้กางเขนว่างเปล่าพระศพของพระเยซูถูกปลดออกไปแล้วกางเขนที่ชายคนหนึ่งที่รับความทุกข์ทรมานบนไม้กางเขนนั้นตอนนี้ว่างเปล่าเป็นคำสัญญาอะไรที่พระเจ้าทรงประทานให้เราผ่านภาพกางเขนที่ว่างเปล่านี้นั่นคือคำสัญญาว่าความบาปของเราได้รับการชำระและบนไม้กางเขนพระเยซูไม่ได้ถูกตรึงและทิ้งเอาไว้บนไม้กางเขนแล้วก็ตายตลอดไปแล้วก็เน่าเปื่อยบนไม้กางเขนแต่พระเยซูทรงออกมาจากกางเขนนั้นและฟื้นคืนพระชนกางเขนคือเครื่องหมายสัญลักษณ์ว่าความบาปของเราได้ถูกรับโทษแล้วได้ถูกมีคนหนึ่งได้จ่ายแทนเรียบร้อยแล้วให้น้องลองหลับตาดูก็ได้ว่านึกถึงภาพแรกว่าภาพวันศุกร์ที่เขาตรึงพระเยซูหลายคนคงได้เห็นภาพยนตร์มาหลายครั้งว่าเขาตรึงพระเยซูเขาทรมานพระเยซูคริสต์กับอีกภาพหนึ่งที่ผ่านในวันอาทิตย์เช้าที่ผู้หญิงเขาได้เห็นนั่นคือกางเขนที่ว่างเปล่าให้น้องเทลังยิ่งอีสเตอร์กำลังบอกอะไรกับท่านกำลังบอกว่าความบาปของท่านนั้นบัดนี้ได้ถูกชำระและรับการอภัยบาปทั้งสิ้นแล้วได้ถูกลบล้างทั้งสิ้นแล้วเอเมนไหมครับกางเขนที่ว่างเปล่าคือคำสัญญาของพระเจ้าที่มาถึงมนุษย์ทุกคนและมาถึงท่านในวันนี้ด้วยว่าพระเจ้าผู้ยิ่งใหญ่สูงสุดได้ทรงชดใช้ค่าจ้างแห่งความบาปนั่นคือความตายบนไม้กางเขนนั้นเมื่อเราไว้วางใจในการตายของชายผู้นี้ว่าการตายของพระเยซูคริสต์จะสามารถไถ่ชื่อของเราได้เราจึงสามารถรับคำสัญญานี้เข้ามาในชีวิตนี้ได้นั้นความรอดจึงไม่ได้เกิดจากความดีไม่ได้เกิดจากการที่เราพยายามทำความดีแต่เกิดจากการที่เราได้เชื่อวางใจในพระเยซูผู้ทรงไว้พระชนม์บนไม้กางเขนชีวิตเก่าของเราวันนี้จึงไม่มีอีกต่อไปแล้วเมื่อเราเชื่อวางใจในพระเยซูเราจึงมีชีวิตใหม่กางเขนที่ว่างเปล่าบอกเราว่าเรามีชีวิตใหม่ชีวิตเก่านั้นได้ถูกชำระล้างหมดสิ้นแล้วพี่น้องวันนี้มีความบาปอะไรหรือไม่มีชีวิตเก่าอะไรหรือไม่ที่ท่านยังรู้สึกว่าท่านยังไม่สามารถหลุดออกมันได้ท่านเป็นเหมือนกางเขนที่ยังมีศพของพระเยซูตรึงอยู่ยังไม่เสร็จพันธกิจของการชำระล้างบาปของพระเยซูวันนี้ขอให้เราได้ทบทวนตัวของเราว่าพระเจ้าพระเยซูคริสต์ทรงไว้พระชนม์ไว้กางเขนเพื่อชำระบาปในชีวิตของท่านตัวเก่าของท่านชีวิตเก่าของท่านไม่ว่าจะเป็นอะไรก็ตามท่านจะรับการชำระล้างอย่างสมบูรณ์แบบเอเมนไหมครับนี่คือสิ่งที่หนึ่งคำสัญญาจากกางเขนที่ว่างเปล่านั่นคือความบาปที่ถูกลบล้างอย่าให้สิ่งไหนที่จะมาหลอกลวงท่านว่าท่านยังติดอยู่กับชีวิตเก่าอยู่อย่ามองที่กางเขนที่เขาตรึงพระเยซูมองกางเขนที่บัดนี้ตอนนี้ว่างเปล่าแล้วและขอให้รู้ว่าพระเจ้าทรงบอกกับท่านว่าถ้าท่านเชื่อในพระองค์เนี่ยชีวิตท่านจะรับการเปลี่ยนแปลงใหม่นิสัยบาปของท่านจะรับการรับลบล้างใหม่ทั้งสิ้นผมประทับใจคำพยานทั้ง10กว่าท่านที่มาได้เล่าเรื่องราวแห่งชัยชนะเพราะเขาเชื่อในกางเขนพระเยซูแล้วเขาเชื่อว่าการเห็นพระเยซูนั้นชำระล้างความผิดบาปทุกอย่างได้ชีวิตเก่าของท่านทุกอย่างพระเจ้าจะสามารถมีชัยชนะได้พี่น้องเชื่ออย่างนี้ไหมครับให้เรารับคำสัญญาประกันที่หนึ่งนี่คือการเขียนที่ว่างเปล่านั่นคือความบาปที่ถูกลบล้างสิ่งที่สองเรากลับมาที่สาวกผู้หญิงกลุ่มนั้นเมื่อเขาเดินผ่านเนินเขาที่มีกางเขนปักอยู่ซึ่งตอนนี้ว่างเปล่าแล้วเนี่ยเขาเดินไปถึงปากอุโมงค์ไปถึงปากอุโมงค์อุโมงค์นี่เป็นอุโมงค์ที่ทางโรมได้รู้คละแคะระคายว่ามีการพูดว่าพระเยซูจะฟื้นมาในวันที่3
ขาจึงมีการสั่งให้ตีตราที่อุโมงค์นี้สั่งให้มีทหารมาเฝ้าที่อุโมงค์นี้อย่างแน่นหนารัดกุมและให้มีหินก้อนใหญ่ปิดที่ปากอุโมงค์นี้เพื่อให้มั่นใจว่าจะไม่มีใครสามารถมาขโมยศพแล้วมาแต่งเรื่องราวได้ว่าพระเยซูฟื้นมาจริงๆแต่เมื่อสาวกผู้หญิงกลุ่มนี้เดินมาถึงที่ปากอุโมงค์เขาก็ได้พบกับหินที่เคยปิดอยู่ตอนนี้กลิ้งเปิดอยู่ผู้หญิงตกใจกำลัง สงสัยว่าศพนั้นหายไปไหนเขาพบกับชายสองคนที่คือทูตสวรรค์เขาถามว่าท่านมาหาคนเป็นในที่คนตายทำไมอุโมงค์ที่ว่างเปล่าคำสัญญาที่สองที่พระเจ้าประทานให้กับเราในวันอีสเตอร์นั่นคือชีวิตที่เป็นนิรันดร์พระเยซูที่เคยนอนอยู่ในอุโมงค์ฝังพระศพตอนนี้ได้มีชีวิตขึ้นมาแล้วและมีชีวิตนิรันดร์และมีชีวิตเป็นกายใหม่ของพระเยซูคริสต์เจ้าเพื่อจะบอกให้กับผู้ที่เชื่อว่าความตายไม่สามารถมีชัยชนะเหนือพระเยซูคริสต์เจ้าได้ทูตสวรรค์ถามว่าท่านมาหาคนเป็นในที่คนตายทำไมพี่น้องที่รักยิ่งคำสัญญาในวันอีสเตอร์สิ่งที่สองเมื่อเรารับความรอดรับความเชื่อในพระเยซูเราจะมีชีวิตที่เป็นนิรันดร์ในอนาคตอย่างแน่นอนแม้ในโลกนี้ท่านบางคนอาจจะรู้สึกว่าโลกนี้มันเลวร้ายมากเลยชีวิตเรามันเลวร้ายมากแต่ขอให้เราดีใจว่าคำสัญญาของพระเจ้าที่มีต่อชีวิตของเราคือโลกนี้เป็นเพียงแค่ทางผ่านระยะสั้นแต่เราจะมีทางชีวิตนิรันดรที่ดียอดเยี่ยมในวันข้างหน้าอย่างแน่นอนเอเมนไหมครับมีเด็กคนหนึ่งชื่อฟิลิปนะครับเป็นเด็กที่ไม่ค่อยมีใครยอมรับเขาเกิดมามีปัญหาในร่างกายนะครับแล้วก็เป็นดาวซินโดรมด้วยทำให้ดูแตกต่างจากเพื่อนในชั้นเดียวกันในวันอาทิตย์ตอนเช้าเนี่ยครูระวีก็ได้มอบโครงการพิเศษในวันอีสเตอร์โดยการมอบไข่พลาสติกที่เปิดได้ให้กับเด็กทุกคนแล้วบอกว่าให้ไปหาอะไรก็ได้มาใส่ในไข่นี้เพื่อจะบ่งบอกถึงชีวิตที่เกิดขึ้นมาในวันอีสเตอร์เด็กก็รับกันบ้านกลับไปเมื่อถึงเวลามาส่งงานเนี่ยคุณครูก็เรียกมาก็เปิดทีละใบแล้วก็เรียกเจ้าของมานำเสนอเปิดมาใบแรกโอ้โหเป็นดอกไม้ที่สวยงามเด็กก็มานำเสนอดอกไม้คือชีวิตความสวยงามอีกคนเปิดมาผีเสื้อสดใสก็มานำเสนอผีเสื้อมีความสดใสและมีความสวยงามอีกคนเปิดมาเป็นหญ้าสีเขียวอีกคนเปิดมาเป็นหินเป็นก้อนหินทุกคนต่างมีอะไรบางอย่างที่นำเสนอได้อย่างดีมากมาถึงไข่ของฟิลิปบ้างคุณครูหยิบขึ้นมาแล้วก็เปิดขึ้นมาบอกว่าทุกคนทั้งห้องต่างตกตะลึงเพราะว่าในนั้นว่างไม่มีอะไรอยู่ในไข่ใบนั้นเลยทั้งห้องก็หัวเราะเยาะเย้ยเจ้าของก็คือฟิลิปคุณครูก็บอกให้ฟิลิปมาอธิบายที่ทำไมถึงได้ทำแบบนี้ฟิลิปบอกว่าผมทำถูกต้องแล้วมันว่างเปล่าเพราะอุโมงค์ฝังศพของพระเยซูนั้นว่างเปล่าดังนั้นมันจึงต้องว่างเปล่าทั้งห้องเงียบกริบไม่มีใครกล้าเถียงฟิลิปอีกต่อไปจากนั้นมาเขาก็เริ่มรับการยอมรับจากเพื่อนๆในชั้นเรียนมากขึ้นในเวลาไม่นานฟิลิปก็ล้มป่วยหนักแล้วก็ตายในที่สุดในวันฝังศพของฟิลิปซึ่งอายุเพียงแค่8ขวบเนี่ยเพื่อนๆคุณครูก็ได้นำของที่มีความหมายสำหรับฟิลิปไม่ใช่ดอกไม้ไม่ใช่สวยงามแต่เป็นไข่ที่ว่างเปล่าอยู่ข้างในเพราะฟิลิปเขาได้มอบให้ทุกคนได้เห็นถึงความหมายของอีสเตอร์แล้วก็ได้บอกว่าในวันอีสเตอร์ในพระเจ้าเรามีความหวังอันสดใสที่จะมีชีวิตใหม่แม้เขาจะเป็นเด็กที่พิการแต่เขารู้ว่าเมื่อเขามีพระเยซูคริสต์เจ้าเขามีความหวังในวันข้างหน้าว่าเขาจะมีชีวิตขึ้นมาอีกครั้งหนึ่งอย่างสมบูรณ์แบบในเมืองสวรรค์เอเมนไหมครับน้องอุโมงค์ที่ว่างเปล่าได้บอกว่าให้เรารู้พระเยซูฟื้นคืนพระชนแล้วถ้าวันนี้เราเชื่อวางใจในพระเยซูคริสต์อย่างแท้จริงเราจะไม่มัวเสียเวลาอยู่กับโลกใบนี้ที่เป็นเพียงแค่ทางผ่านระยะสั้นแต่เราจะให้ความสำคัญกับชีวิตนิรันดร์ที่อยู่ข้างหน้าวันนี้ความตายไม่สามารถมีชัยชนะเหนือพระเยซูคริสต์เจ้าและเช่นเดียวกันความตายในฝ่ายจิตวิญญาณก็จะไม่มีชัยชนะเหนือท่านเช่นเดียวกันคนที่มีพระเจ้าจะมีชีวิต
คนที่มีพระเจ้าจะมีความหวังในชีวิตเสมอจะไม่หมดหวังจะไม่ท้อแท้เพราะเรารู้ว่าวันหนึ่งจะมาถึงเมื่อเราลืมตามาอีกครั้งหนึ่งเราจะกลายเป็นคนใหม่บนสวรรค์สถานและอยู่กับพระเจ้านิรันดรแต่ที่ที่จะไม่มีน้ำตาไม่มีความป่วยไข้ไม่มีความทุกข์ใจไม่ต้องกังวลกับวันสอบไม่ต้องกังวลใจกับว่าจะเงินเดือนจะออกเมื่อไหร่ไม่ต้องกังวลใจว่าจะได้แต่งงานไหมไม่ต้องกังวลใจกับอะไรอีกแล้วจะเป็นวันที่เราลืมตาขึ้นมาเมื่อเราผ่านความตายผ่านประตูแห่งความตายเราจะลืมตาขึ้นมาแล้วเราจะพบกับชีวิตที่เป็นนิรันดรที่มีจะมีแต่ความสุขนิรันดรงั้นอย่าให้ความสำคัญกับโลกใบนี้มากเกินไปอย่าให้ความสำคัญกับชีวิตชั่วคราวบนโลกใบนี้มากเกินไปมากเกินไปกว่าชีวิตนิรันดรบนสวรรค์อย่าสะสมสมบัติชื่อเสียงเกียรติยศความสะดวกสบายทรัพย์สินจนลืมไปว่าวันหนึ่งเราจะต้องทิ้งมันไว้ในโลกใบนี้แล้วไปอยู่กับพระเจ้านิรันดรอย่าเป็นเหมือนท่อนไม้ที่ล่องลอยอยู่ในทะเลปล่อยให้คลื่นลมซัดไปซัดมาแต่ให้เราเป็นเหมือนเรือที่แล่นอย่างมีจุดมุ่งหมายเรือที่แล่นไปอย่างมีจุดมุ่งหมายอย่าใช้ชีวิตอย่างคนที่ล่องลอยไปล่องลอยมาตามค่านิยมของโลกตามแต่กระแสของโลกจะพัดไปแต่จงใช้ชีวิตอย่างมีจุดมุ่งหมายว่าวันหนึ่งเราจะผ่านโลกนี้ไปและอยู่กับพระเจ้าบนเมืองสวรรค์เอเมนไหมครับอย่าถูกหลอกด้วยโลกใบนี้ว่ามันจะอยู่กับท่านตลอดไปอย่าถูกหลอกด้วยโลกใบนี้ว่าท่านจะมีเงินทองอย่างนี้และจะมีความสุขตลอดไปสวรรค์นั้นรอท่านอยู่และคำสัญญาของอีสเตอร์ก็มาเตือนใจเราทั้งหลายวันนี้ว่าอย่าหลงลืมว่าเรามีชีวิตนิรันดร์ที่รออยู่อย่าหลงลืมว่าโลกนี้เป็นเพียงแค่ชั่วคราวอย่าให้เราท้อใจกับโลกใบนี้อย่าให้เราท้อใจกับชีวิตวันนี้แต่ให้รับความหวังใจว่าเรามีชีวิตใหม่ที่รออยู่ข้างหน้าเอเมนไหมครับนั่นคือสิ่งที่สองสิ่งที่สามที่เป็นคำสัญญาจากวันอีสเตอร์เป็นคำสัญญาแห่งชัยชนะที่เกิดจากความว่างเปล่านั่นคือผ้าห่อศพที่ว่างเปล่าเป็นคำสัญญาว่าเราจะมีความสัมพันธ์กับพระเจ้าผู้ทรงพระชนสาวกผู้หญิงเมื่อเขาหายจากการตกใจและเมื่อทูตสวรรค์ได้มาบอกเขาแล้วว่ามาหาคนเป็นทำงานคนตายทำไมสาวกนั้นได้เดินเข้าไปดูและเห็นผ้าห่อพระศพพระเยซูเรียบร้อยอยู่ เขาได้วิ่งไปบอกอัครสาวกบอกว่าเหตุการณ์นี้เป็นตามจริงแล้วคือพระเยซูทรงฟื้นคืนพระชนน่าประหลาดใจมากที่เราได้อ่านในพระคัมภีร์พบว่าอัครทูตบอกว่าอัครทูตนั้นไม่เชื่อถือเป็นเรื่องที่เหลวไหลอัครทูตที่อยู่กับพระเยซูคริสต์มาตลอด3ปีครึ่งเห็นพระเยซูทำอัศจรรย์มากมายฟังคำเทศคำสอนจากพระเยซูออริจินอลจากต้นฉบับตลอด3ปีครึ่งไม่ได้ฟังจากใครเทศต่อฟังจากพระเยซูโดยตรงเลยได้เห็นพระเยซูอย่างใกล้ชิดแต่วันนี้เพราะความกังวลใจความเศร้าโศกเสียใจความกลัวความสิ้นหวังความพ่ายแพ้เขาลืมหมดเลยว่าเขาได้ใช้อะไรได้พบอะไรบ้างกับพระเยซูพี่น้องเคยสงสัยไหมว่าทำไมอัครทูตไม่เชื่อมันน่าประหลาดใจมากและถ้าเราเห็นในพระคัมภีร์เนี่ยทูตสวรรค์ก็บอกแล้วว่าเป็นไปตามที่พระเยซูได้บอกท่านไว้แล้วบอกต้องถูกจับโดยคนธรรมและถูกตรึงตายและวันที่3เราจะฟื้นขึ้นมาจากความตายพระเยซูเคยบอกแล้วว่าพระองค์จะต้องตรึงถูกตรึงและฟื้นขึ้นมาจากความตายแต่เพราะความกังวลใจตามธรรมชาติความกลัวของเปโตรความกลัวของเหล่าสาวกความกังวลใจความบาดเจ็บความพ่ายแพ้อะไรก็ตามทำให้เขานั้นลืมสิ่งที่พระเยซูคริสต์เจ้าทรงบอกแต่ในท่ามความวุ่นวายเปโตรกับยอห์นก็ได้วิ่งไปที่อุโมงค์เพื่อดูกับตาถึงสิ่งที่สาวกผู้หญิงมาเล่า เขาวิ่งไปแล้วก็ค้นพบว่าในพระคัมภีร์บอกว่าเ มื่อมาถึงข้างหน้าเนี่ยเปโตรยอนวิ่งไปเนี่ยยอนอยู่ข้างหน้าก่อนเปโตรบุกเข้าไปถึงในถ้ำเลยบุกเข้าไปในอุโมงค์เลยนี่เป็นลักษณะของเปโตรใช่ไหมว่าค่อนข้างจะบ้าระห่ำนิดๆบุกเข้าไปถึงไปดูด้วยตาตัวเองแล้วว่าโอ้จริงๆด้วยผ้าห่อพระศพวางไว้อย่างเรียบร้อยอย่างดี
และในเวลาต่อมาพระเยซูก็ทรงปรากฏกับเหล่าสาวกปรากฏกับหญิงกับมารีชาวมักดาลาแล้วก็มาปรากฏกับเหล่ากับอัครสาวกและท้ายสุดพระเยซูก็มาปรากฏกับสาวกกว่า500คนพระองค์เสด็จไปสัมมัคคีธรรมกับเขาหักขนมปังกินปลาย่างด้วยกินขนมปังร่วมกับเขานั่งคุยกับพวกเขาสนทนากับพวกเขาในพระคัมภีร์ในยอห์น21เนี่ยบันทึกเหตุการณ์ที่พระเยซูกลับไปหาสาวกชาวประมงทั้ง4คนนั้นด้วยทรงไปเรียกเขากลับมาอยู่ในงานรับใช้เรียกเขากลับมาดำเนินชีวิตในทางของความเชื่ออีกครั้งหนึ่งในเหตุการณ์ตอนนั้นถ้าไม่น้องเคยอ่านยอห์น21สาวกทั้ง4คนนอนหมดอะไรตายอยากริมชายหาดแล้วคนหนึ่งพูดบอกว่าให้เรากลับไปจับปลากันเถอะเขาทิ้งแล้วเขาไม่จับคนแล้วก็ทิ้งงานรับใช้หมดแล้วเขาไปจับปลาแล้วพายออกเรือไปจับปลากันแล้วกลับไปสู่ชีวิตเก่ากลับไปสู่ชีวิตเดิมลืมหมดแล้วก็หมดหวังกับชีวิตแต่พระเยซูนั้นเดินทางไปตามหาพวกเขาแล้วก็เรียกเขากลับมาในงานรับใช้พระเจ้าอีกครั้งหนึ่งพระเยซูทรงใช้เวลาและสนทนากับพวกเขาพี่น้องนี่คือคำสัญญาสิ่งที่3จากการจากอีสเตอร์นั่นคือพระองค์ทรงสัญญาว่าพระองค์จะทรงอยู่กับเราและจะทรงมีความสัมพันธ์กับเราและเราจะทรงสนทนากับเราจะทรงพูดคุยกับท่านจะทรงอยู่เคียงข้างท่านและสิ่งที่พระเยซูทรงบอกอย่างสำคัญมากคือพระองค์นั้นจะไม่เสด็จจากไปแต่จะมีผู้หนึ่งจะมาอยู่กับเราตลอดนิรันดร์กาลนั่นคือพระวิญญาณบริสุทธิ์และจะทรงอยู่กับท่านตลอดไปจนกว่าจะสิ้นยุคนี่คือคำสัญญาที่พระเจ้าทรงประทานให้จากผ้าห่อพระศพที่ว่างเปล่านี้พระเยซูไม่ได้ฟื้นแล้วหนีขึ้นสวรรค์ไปเลยพระเยซูไม่ได้ฟื้นแล้วก็จากโลกนี้ไปอันตรธานหายไปกลายเป็นตำนานไม่มีใครเล่าเรื่องไม่มีใครทราบที่มาที่ไปแต่พระเยซูทรงฟื้นและทรงกลับมาหาสาวกและทรงสนทนากับสาวกพูดคุยกับสาวกหนุนใจเขาประทานความหวังใจใหม่ให้เขาประทานความเชื่อให้เขาและเรียกเขาเป็นงานรับใช้อีกครั้งหนึ่งพี่น้องพระเจ้าก็ทรงทำกับท่านเช่นเดียวกันด้วยพระเจ้าทรงเรียกท่านในเวลาเหมาะสมที่แต่ละคนไม่เหมือนกันในเวลาเหมาะสมในสถานที่ที่เหมาะสมในเหตุการณ์ที่เหมาะสมพระเจ้าทรงเรียกท่านพระเจ้าก็ทรงฟื้นคืนพระชนมาเรียกท่านและในระหว่างที่ท่านเชื่อพระเจ้าพระองค์ก็ไม่ได้เงียบพระเจ้าไม่ได้เป็นพระที่เงียบพูดไปไม่ได้ยินคุยด้วยไม่คุยกลับแต่พระเจ้านั้นสนทนากับท่านเอเมนไหมครับพระองค์ทรงแตะต้องใจท่านเมื่อท่านนมัสการพระองค์ทรงมาสัมผัสใจท่านเมื่อท่านอธิษฐานกับพระเจ้าพระองค์ทรงมาคุยกับท่านเมื่อท่านดำเนินชีวิตเผชิญกับปัญหาพระองค์ทรงมาโอบอุ้มและคุ้มครองท่านพี่น้องดีใจไหมครับนี่คือคำสัญญาที่พระเจ้าทรงประทานให้วันนี้พระองค์ปรารถนาที่จะใช้ชีวิตร่วมกับท่านอย่าให้อีสเตอร์นี้ผ่านไปอีกครั้งนึงแล้วเราได้หลงลืมสิ่งที่พระองค์ทรงต้องการจะบอกกับเราวันนี้คำสัญญาจากอีสเตอร์มาถึงชีวิตของท่านในวิวรณ์บทที่3ข้อ20นะครับวิวรณ์บทที่3ข้อ20ก็มีบอกว่านี่แน่เรายืนเคาะอยู่ที่ประตูถ้าใครได้ยินเสียงของเราและเปิดประตูเราจะเข้าไปหาเขาและจะรับประทานอาหารร่วมกับเขาและเขาจะรับประทานอาหารร่วมกับเราพี่น้องพระเจ้าทรงมาเคาะที่ประตูใจของท่านอยู่เสมอไม่ใช่เพียงแค่วันแรกที่ท่านมาเชื่อพระเจ้าแต่พระองค์ทรงมาเคาะอยู่ตลอดเวลาเพื่อปรารถนาที่จะสัมมัคคีธรรมกับท่านเพื่อพระองค์ปรารถนาที่จะสนทนากับท่านและใกล้ชิดท่านถ้าท่านเปิดประตูใจพระองค์ก็จะเข้ามาร่วมสัมมัคคีธรรมมาเป็นเจ้าของใจและมาใช้ชีวิตร่วมกับท่านคำสัญญาจากวันอีสเตอร์นี้บอกท่านอะไรบ้างกางเขนที่ว่างเปล่าที่ปักอยู่บนเนินเขานั้นคือคำสัญญาว่าความบาปทั้งสิ้นของท่านได้รับการลบล้างอย่างสมบูรณ์แบบเอเมนไหมครับท่านไม่ใช่คนที่ต้องจมปลักอยู่ในความบาปท่านไม่ใช่พันธนาการของความบาปอะไรเลยท่านไม่ใช่เป็นทาสของความผิดบาปของความชั่วร้ายอะไรอีกต่อไปเพราะกางเขนนั้นว่างเปล่าอุโมงค์ที่หินถูกกลิ้งออกไปแล้วแล้วตอนนี้พระศพไม่อยู่แล้วคือคำสัญญาว่าท่านจะมีชีวิตนิรันดร์บนสวรรคสถาน
ท่านจะมีชีวิตที่อยู่อย่างต่อเนื่องตลอดไปมีความสุขตลอดไปบนสวรรค์นิรันดร์อย่าทุกข์ใจกับชีวิตบนโลกนี้อย่าสารวนอยู่กับชีวิตบนโลกนี้จนลืมชีวิตนิรันดร์บนสวรรค์และผ้าห่อพระศพที่เรียงไว้อย่างเป็นระเบียบไม่มีพระศพพระเยซูและพระเยซูผู้ทรงฟื้นพระชนม์และมาสนทนากับเหล่าสาวกคือคำสัญญาว่าพระองค์จะไม่ทอดทิ้งท่านในทุกเหตุการณ์พระองค์จะไม่ทอดทิ้งท่านในทุกความยากลำบากพระองค์จะไม่ให้ท่านต้องอยู่ในความเงียบและไม่มีคำตอบพระองค์จะไม่ให้ท่านต้องเดินในความมืดโดยไม่มีแสงสว่างที่ปลายทางแต่พระองค์จะทรงนำทางชีวิตของท่านตลอดไปเอเมนไหมครับนี่คือคำสัญญาจากวันอีสเตอร์คำสัญญาแห่งชัยชนะที่แม้จะเกิดจากความว่างเปล่าแต่มันเป็นฤทธิ์เดชและเป็นคำสัญญาที่หนักแน่นจากพระเจ้าที่มาถึงชีวิตของท่านวันนี้ขอให้เราได้อธิษฐานด้วยกันดีไหมครับอธิษฐานขอให้วันอีสเตอร์นี้ยังคงมีความหมายสำหรับชีวิตของท่าน